ตอบคำถามพวกว่า ถ้าเฮาทำสมาธิแล้วออกมาแล้วอุทิศบุญได้บ่ ก็หังอุทิศได้แล้ว จิตมันสงบมันรวมลงมาแล้ว คนที่ทำสมาธิแล้วอุทิศบุญ พลังของบุญนั่นน่ะ มันสิดีกว่าพลังของทานอันเป็นวัตถุซ้ำตั๊ว ยิ่งพวกประเภทว่าจับจุดอุณาโลมได้นั่น จับจุดอุณาโลมออกจากสมาธิ แต่ว่ามันสิขั้นใดเท่านั้นเด้อ มันมีหลายขั้น มันสามขั้น ถ้าผู้ใดออกจากอัปปนาสมาธิได้แล้ว หังยอดเยี่ยม หังเยี่ยมเลยแล้ว ดีที่สุดเลยตัวนั้น สิเป็นความบริสุทธิ์ที่ แล้วเฮาออกมาอยู่ในระหว่างกลางของมัน ในของอุปจาระ กำหนดใบหน้าของบุคคลผู้นั้น กำหนดใบหน้าขึ้น ให้มันอยู่ในระหว่างนิ่มๆ นวลๆ กับเฮาเอง กำหนดใบหน้าเขา แล้วขอบุญนี้ ขอบุญนี้ ขอกรรมดีนี้ จงถึงแด่ท่านผู้นี้ หังได้ผล ถ้าเป็นบุคคลที่เคยเกลียดกันนี่ บ่เกิน 3 เดือน ดีเลย แต่ว่าบ่ได้เฮ็ดเพื่อสิเอาชนะหยัง เฮ็ดเพื่อว่าสิให้เกิดความ เฮ็ดด้วยเมตตา บ่ได้เฮ็ดหวังปรารถนาหยังหรอก ให้เฮ็ดไปซื่อๆ นั่นแหละ เฮ็ดไปโลด ถ้าคนที่เคยเป็นบ่ถูกใจกันมา เฮ็ดไปในภายใน 3 เดือน ก็สิกลับกลายมาเป็นคนที่ฮักกัน ดีกันเอง นี่คือเป็นความสงบอันเกิดจากการอบรมจิตของเฮาเอง เอิ้นว่าบุญ หลายๆ คนเอิ้นว่าบุญ บุญก็ถืก บุญคือความสงบเย็น มันดับ มันเย็น ดับความกังวล ดับความเร่าร้อนของเจ้าของได้แล้ว คนที่ได้จุดอุณาโลมนี่หังดี กำหนดรูปหน้าตาเขาได้เลย แล้วอุทิศออกไป ขอบุญนี้จงถึงแด่ท่านผู้นี้ เนี่ย แล้วจั่งว่าที่ว่าเขาถามว่าอุทิศบุญได้บ่ การทำสมาธิ การให้ทาน บ่ว่าสิให้พระสงฆ์องค์เจ้า ให้บุคคลธรรมดาทั่วไป ให้สัตว์เดรัจฉาน อุทิศบุญได้เลย อุทิศได้ สำหรับการให้สัตว์เดรัจฉานจั่งซี้ กำลังเขาบ่มีแนวส่ง เฮาก็ต้องอาศัยด้วยอานุภาพแห่งพระพุทธ พระธรรม พระสงฆ์ ขอผลบุญนี้ ทานนี้จงถึงแด่ เนี่ย จงถึงแด่ ใส่เอา ผู้ใดสิใส่ไผ คนทั่วไปหรือสัตว์เดรัจฉาน แต่ว่าในอันสมัยพุทธกาล เพิ่นก็บ่ได้ว่าด้วยอานุภาพหยังเด้ล่ะ คือเพิ่นให้ทานคนเดินทางไกล สมัยเพิ่นเป็นโพธิสัตว์นั่นแหละ เพิ่นมีเรื่องมีราวหยังของเพิ่นนั่นแหละ เพิ่นก็ห่อข้าวไปนำ แล้วเพิ่นย่างสวนทางกับคนเดินทางไกลมา เพิ่นก็เลยให้ทานนี่เคิ่งหนึ่ง กับบุคคลเพิ่นอีก จงเหลือไว้อีกของอีกเคิ่งหนึ่ง พอแต่เพิ่นให้ทานกับบุคคลผู้นั้นแล้ว เพิ่นว่าขอบุญนี้จงถึงแด่ภูมิเทวดา รุกขเทวดา ตลอดทั้งสรรพสัตว์ทั้งหลายไม่มีประมาณ เนี่ย เพิ่นอุทิศบุญแบบนี้ ต่อมาเพิ่นไปกินข้าวเองบัดนี้ เมื่อเพิ่นหิวเพิ่นกินเอง แม้กระทั่งเศษอาหารติดๆ อยู่ในไรปากของเพิ่นเอง อยู่ตามช่องปากของเพิ่นเอง เพิ่นไปบ้วนปาก บ้วนปากอยู่ในน้ำ แล้วเพิ่นก็คายเศษอาหารลงไปในน้ำนั่น เพิ่นเห็นกุ้งหอย เพิ่นเห็นปลาซิว หรือสัตว์เล็กสัตว์น้อยที่สิวกินเศษอาหารในช่องปาก เพิ่นก็อุทิศบุญได้เลย ขอบุญและกรรมดีของข้าพเจ้านี้จงถึงแด่หมู่เหล่ารุกขเทวดา ภูมิเทวดา ตลอดทั้งหมู่เหล่าพญานาคที่อาศัยอยู่ ณ สถานที่แห่งนี้ นี่ก็คืออุทิศบุญอันเกิดจากวัตถุสิ่งของได้ ตรงกับสุภาษิตของพระพุทธเจ้าว่า การแม่นเฮาสาดน้ำนะ น้ำทิ้ง น้ำเสีย น้ำล้างถ้วย ล้างชาม ล้างจาน หยังก็แล้วแต่ สาดไปเฉยๆ ยังเป็นบุญ สิกล่าวไปใหญ่กับการที่เราอุทิศเจาะจง สิกล่าวไปใหญ่กับที่เราอุทิศเจาะจง คำว่าเจาะจงคือให้ทั่วไปนั่นแหละ คือกล่าวคำอุทิศนั่นเอง นั่น สุภาษิตตัวนี้ก็มีอยู่นะ ถ้าเฮาจั่งว่าหลายๆ คนที่ว่าน้ำล้างถ้วยล้างจานอิหยังก็แล้วแต่ หรือเป็นเศษอาหาร อย่าสาดถิ่มโดยซื่อๆ ให้สาดด้วยการอุทิศบุญ ท่านใดที่ยังไม่ได้อาหาร ขอให้ได้อาหารเนี่ย ท่านใดที่ยังไม่ได้ที่อยู่อาศัย ขอให้ได้ที่อยู่อาศัย ท่านใดที่ยังไม่ได้ยารักษาโรค หรือว่าขอให้ได้ยารักษาโรค ตลอดทั้งสุขภาพแข็งแรง ท่านใดที่ไม่ได้เครื่องนุ่งห่ม ขอให้ได้เครื่องนุ่งห่มนะ ขอบุญขอผลทานของข้าพเจ้านี้จงถึงแด่ทุกท่าน สาดออกไป เป็นบุญ เนี่ย เกิดความสงบเย็น เป็นการฝึกหัดเสียสละในความยึดมั่นถือมั่นในความเป็นอัตตา ความเป็นตัวตนของเจ้าของเองหนึ่ง แล้วก็ความยึดมั่นถือมั่นนั้นบุคคลผู้อื่นอันเป็นที่รักและที่เกลียด สัตว์ที่รักและที่เกลียด ทรัพย์สมบัติที่รักและที่เกลียดอีก นั่นแหละ มันสิค่อยๆ สละออกเอง นี่สำหรับคนที่ถามว่าอุทิศบุญจากการทำสมาธิได้บ่ ได้ ยิ่งมีอานุภาพกว่าผลอันเกิดจากการให้ทานอันเป็นวัตถุสิ่งของทั้งสี่ ทั้งสี่นี่ก็คือ เครื่องนุ่งห่มยารักษาโรค อาหาร ตลอดทั้งที่อยู่อาศัยนั่นเอง อุทิศบุญอันเกิดจากความสงบนี่ มันสิมีอานุภาพมาก คือมันถึงกว่าทานธรรมดา ทานธรรมดาเนี่ย ถ้าให้อุทิศให้เกี่ยวกับเปรต เปรตชนิดสุดท้าย ปรชัตตูชีวิเปรตเนี่ย ชนิดที่ 12 ได้รับ แต่ว่าอย่างอื่นบ่อาจสามารถรับได้จั่งซี้นะ แต่ว่าบุญอันเกิดจากการทำสมาธินี่ ก็เป็นไปตามบุพกรรมของแต่ละสัตว์ ที่อยู่ในนรก ที่อยู่เปรต ที่อยู่อสุรกาย หรือสิอยู่หยังก็แล้วแต่ มันก็เป็นไปตามอำนาจของเขา ผู้โมทนาเป็นก็ได้ ผู้โมทนาบ่เป็นก็บ่ได้ นั่นคือคำว่าอำนาจกรรม อันเป็นอกุศลกรรมของเขาต่างหาก นี่ บุญอันเกิดจากการให้ทานสัตว์เดรัจฉาน เฮาให้ทานสัตว์เดรัจฉาน เฮาให้ทานคนทั่วไป เฮาทานคนผู้ทรงฌาน แล้วก็ให้ทานพระโสดาขึ้นไป หรือภิกษุทั่วๆ ไปหมู่นี้ ก็สามารถอุทิศได้ทั้งเบิด ถ้าเฮาให้ทานกับสัตว์เดรัจฉาน ตอนนี้มีพระพุทธเจ้าแล้ว เฮาก็อาศัยอำนาจพระพุทธธรรมสงฆ์ สัตว์เดรัจฉานหรือคนธรรมดา ถ้าผู้ทรงฌานอยู่แล้ว เขาก็มีกำลังฌานของเขาเป็นไปอีกอย่างหนึ่ง พระอริยสงฆ์ก็คือกัน เฮ็ดไปโลด เอาง่ายๆ โลด ด้วยอานุภาพแห่งพระพุทธธรรมสงฆ์โลด คืออานุภาพแห่งพระตถาคต มันสิเป็นไปของมันเองดอก นี่คือนั่น แล้วก็บุญอันเกิดจากการสวดมนต์ เฮาทำวัตรนี่ เฮาก็สามารถอุทิศบุญได้ นั่นแหละจั่งว่าคำว่าทำวัตร ทำวัตรหรือสวดมนต์นี่ คือสวดคำสอนพระเจ้า เป็นเครื่องกำกับใจของเจ้าของเอง เป็นเครื่องคติสอนใจ เป็นธรรมะสำหรับการคิด สำหรับการทำ กายวาจาใจของเฮาเอง สามารถอุทิศได้ สวดมนต์สิเป็น บ่แม่นของน้อยคือกันเด้ ก็เป็นภาวนาอันหนึ่งเด้ นั่นก็ดี การสวดมนต์นั่นคือการสาธยายจดจำธรรมคำสอนของพระพุทธเจ้า อันนั้นเด้เป็นแสงสว่างออกไป มีธรรมจักร มีอาทิตะ มีอนัตตลักขณสูตร เป็นต้น เป็นต้น หรือสิเอาบทใดบทหนึ่งก็ซ่าง อาศัยความสงบอันเกิดจากการที่เฮาเพ่งอยู่ในอารมณ์เดียวนั่นเอง เพ่ง คิดนึก หรือสวดสาธยายอยู่นั่นเอง มันสงบละ ก็อุทิศได้เลย บทสั้นก็ได้ บทยาวก็ได้ ได้ทั้งนั้น นะโมสามจบซื่อๆ นี่ก็ได้ พุทโธ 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 นี่ซื่อๆ นี่ก็ได้ ขอบุญนี้จงถึงแด่ ได้ทั้งนั้น เฮ็ดไปเถอะ เป็นการหัดสละในตัวเองพร้อมอย่างหนึ่ง มันสิซึมลึกเข้าไปข้างใน ในความยึดมั่นถือมั่น ในอัตตาตัวตนของเจ้าของเองดอกเนี่ย ให้หัดเฮ็ดไปเรื่อยๆ นี่คือสำหรับผู้อุทิศบุญ เดี๋ยวต้องตอบรวมไว้เบิดเลย อ่านหนังสือ ฟังธรรมะ ภาวนา สวดมนต์ การให้ทาน อุทิศได้บ่ ได้ทั้งเบิดนะ จั่งนี่คือ ต่อมาก็คือว่าสมาธิ หมู่นี้ได้ทั้งนั้นแหละ ได้แล้ว จะรวมเบิดหรือยัง เดี๋ยวมันสิถามอีก จะถามอีก ก็คือว่าต่อไปก็คือคำถามที่เป็นคำถามที่เกี่ยวกับสภาวะและอาการต่างๆ เกิดขึ้นในขณะที่ทำสมาธิ ในขณะที่เพิ่นนั่งนั่นแหละ ให้ทุกคนเปลี่ยนความเห็นใหม่ ในการคำว่าสมาธิบ่ได้แปลว่านั่งอย่างเดียว บ่ได้แปลว่านั่งหลับตาพร้อม สมาธิแปลว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา คือความบ่ยึดมั่นถือมั่น นี่คือหม่องมันสุด หม่องมันสุดแล้ว ปล่อยวาง บ่มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจกับคนสัตว์สิ่งของอิหยังอีกแล้ว โลกนี้โลกหน้าบ่มีแล้ว นี่คือหม่องมันสุด บ่ว่าสิยืนเดินนั่งนอนกินข้าวกินน้ำ แล่นอยู่ก็ซ่าง เฮ็ดเวียกเฮ็ดงานหยังอยู่ก็ตาม ได้ทั้งนั้น นี่คือที่สุดของคำว่าสมาธิ ในขณิกสมาธิ หรืออุปจารสมาธินี่สิมันแยกคำว่าสมาธิกับคำว่าฌาน มันก็ ฌานนี่เป็นที่มาของคำว่าเพ่ง เพ่งนี่คือให้มันอยู่ในอารมณ์เดียว ความคิดเดียว ความรู้สึกเดียว อารมณ์ความรู้สึกเดียว อารมณ์ความรู้สึกนึกคิดให้เป็นหนึ่ง หรือเอิ้นฌาน ปฐมฌาน ฌานที่หนึ่งให้เพ่ง สมมุติว่าความคิดเดียวเป็นใด ก็คือคำบริกรรมเดียวนั่นแหละ เอาคำบริกรรมเดียว สิเอาอิหยังกสิณก็แล้วแต่ หรือสิเอาคำเฉพาะคำก็แล้วแต่ เฉพาะคำคือคำว่าพุทโธนี่แหละ ของเฮาเอาพุทโธ เป็นพุทธานุสติอยู่ในใจของเฮาอยู่แล้ว ความรู้สึกนี่คือการเอาอุณาโลมนั่นแหละ จุดอุณาโลม หรือเอาอาการปีติมารวมไว้ระหว่างกลางหน้าผากของเจ้าของเอง นี่เลยเอิ้นว่าอารมณ์เดียว เมื่อ อารมณ์เดียวนี่เกิดขึ้นแล้ว อาการต่างๆ มันสิเกิดขึ้นในฌานที่สอง มีปีติ แล้วก็สองกับสามนี่มีปีติหรือนิมิตอิหยังเกิดขึ้น อาการปีติเกิดขึ้นจังซี่ เฮาก็สิไปนึกสงสัยว่า ผมไม่ได้นั่งหลับตา เพิ่นว่า บ่ได้นั่งหลับตา แต่ว่าอาการเกิดขึ้นนิ่มนวลระหว่างกลางหน้าผาก แล้วก็มีอาการขนหัวลุก แล้วก็หน้าหยาๆ ชาๆ คล้ายๆ กับแมงไต่ไฮไต่ ให้เฮ็ดจั่งใด รู้ซื่อๆ อย่าออกมาคิดวิจัยวิจารณ์ มาพิจารณา มาหาเหตุผลของไอ้อาการปีติที่มันเกิดขึ้นระหว่างที่เฮากำลังทรงฌานอยู่นั่นแหละ หลายคนสิออกมาคิดว่าอันนี้คือหยัง อันนั้นคือหยัง นี่แหละเอิ้นว่าอุปกิเลสที่มันอุบัติขึ้น เฮ็ดให้เฮาบ่ตั้งมั่นในความสงบอันเป็นอุเบกขา เฮาบ่อยู่ในเอกัคคตาจิต ความคิดเดียว เอกัคคตารมณ์ อารมณ์เดียว เฮาบ่อยู่ในตัวนี้ เฮาออกมาคิด เนี่ย จิตนี่ออกมาคิดแล้ว เป็นสอง เป็นสามอย่างความคิดแล้ว ในเรื่องขันธ์หน้า ขันธ์ตา มีนั่น มีนี่ ยุบยุบยิบยิบ บ่ว่าสิหลับตาแล้วลืมตาเด้อ สั่นมั่ง โยกมั่ง หมุนมั่ง หมุนในหัวมั่ง คือลมหัวกุดนี่ละ หมุนลมหัวกุดน้อย นิ่มๆ อยู่กลางหัวก็มี ให้เฮ็ดจั่งใด บ่ต้องเฮ็ดจั่งใด แค่รู้สึก ให้รู้สึกซื่อๆ นี่คืออาการปีติของมัน เป็นชื่อของอาการปีติ รู้จักคำตอบแล้ว ก็บ่ต้องไปสนใจ ให้ใส่ใจในลมหายใจอย่างเดียว ลมหายใจเข้าออกนี่ คำบริกรรมกับอาการอยู่ในอันกลางหน้าผากนั่นอย่างเดียว อันอื่นๆ มันมาสัมผัสกระทบก็แค่รู้สึก ต่อมาประเภทหลับตาจั่งซี้ก็สิมีอิหยังเพิ่มขึ้นมาอีก มีแสงสว่างพึบๆ พับๆ มับๆ แมบๆ คือหิ่งห้อยนี่ก็มี หลายๆ อย่างที่ว่าที่มันสิเกิดขึ้น นั่นก็คืออุปกิเลสที่มันอุบัติขึ้นเป็นเครื่องขวาง ไม่ให้จิตตั้งมั่นในความสงบ อันเป็นเอกัคคตาจิต เอกัคคตารมณ์ เอกะแปลว่าหนึ่ง จิตก็เป็นหนึ่ง อารมณ์ก็เป็นหนึ่ง จิตคือความคิด คิดอยู่ในอันเดียวนั่นแหละ ทรงอยู่ในอารมณ์เดียวนั่นแหละ มันสิมาเป็นแสงสว่างผ่านมามั่ง หรือเป็นสายฟ้าฟาดมั่ง หรือเป็นลมมั่ง ได้ยินได้กลิ่นมั่ง กลิ่นเหม็น กลิ่นคาว กลิ่นหอม สารพัดสารพันอย่าง แล้วคนที่ถามว่า เพิ่นก็บ่ได้หลับตา แต่ว่าเพิ่นทรงฌาน หรือว่าทรงอารมณ์อันนี้มาได้ตลอดแล้ว เวลาไปอยู่ใกล้คน เพิ่นว่าปากก็เหม็นมั่ง กลิ่นโตเขาก็เหม็นมั่ง เป็นหยังคือเป็นจั่งซั้น สิเฮ็ดจั่งใด ก็ให้รู้ซื่อๆ คือเก่าอีก เหม็นเนาะ อย่าไปติดใจว่ามันเหม็น หอมเนาะ ก็อย่าไปติดใจว่ามันหอม ให้รู้อยู่ซื่อๆ ความเหม็นและความหอมน่ะ มันก็เกิดขึ้นดับไป เกิดขึ้นดับไปอยู่เพราะส่ำนั้น เป็นอนิจจัง เป็นอนัตตาเบิด มันเป็นเครื่องเฮ็ดให้เฮามา ออกมาคิดพะวงพะวัง หรือกังวลนั่นเอง นิวรณ์ นี่ละเอิ้นว่านิวรณ์ หรือกังวลนั่นแหละ เฮ็ดให้เฮาสงสัย ข้ามมันไปบ่ได้ ถิ่มไปเลย บ่ต้องไปใส่ใจมัน ตะกี้มันคือบ่เหม็นซั่น ตะกี้มันคือบ่หอมซั่น มันก็แค่เกิดกับดับแค่นั้นเอง บ่ได้มีอิหยังสิเอาเข้าไปหมุนอยู่ในจิตใจของเจ้าของ วางอารมณ์ความรู้สึกแค่นี้บ่ได้นะ มันสิเข้าไปสู่อัปปนาได้จั่งใด นั่นแหละ สิ่งเหล่านี้จึงเอิ้นว่าอุปกิเลสก็แม่น คำว่าอุปจารสมาธิ อุปธิมันเกิดขึ้น ถ้าเว้ารวมใหญ่คืออุปธิทั้งเบิดนั่นแหละ อุปธิ อุปกิเลสก็ 16 อย่าง มันสิไปเน้นในหลักสูตรเกินไป อุปธิกิเลสทั้งเบิด กิเลส 1,500 ตัณหา 108 อุปธิทั้งเบิด สิ่งที่เกิดขึ้นในจิต ที่มันมาให้เฮาคิด แล้วเฮาวางบ่เป็น ฉะนั้นให้ตั้งมั่นอยู่ในลมหายใจกับอาการปีติที่เกิดระหว่างหน้าผากเท่านั้นเอง เฮ็ดไปเรื่อยๆ นะ ถ้าที่เฮาบ่รู้แจ้ง ที่เฮาถิ่มบ่ไว เพราะว่ากำลังแห่งสมถะ กำลังฌานนี่แหละ เพ่งอยู่ในอารมณ์เดียวนี่แหละ อายุมันสั้น บางคนก็เฮ็ดได้นาทีหนึ่ง 2 นาที สิให้รู้ละกิเลสเลย มันก็รู้ละบ่ทันได้ดอก กำลังมันบ่ถึง ด้วยการพิจารณาเลยบ่แจ้ง คำว่าบ่แจ้ง บ่เห็นจริง ยังมีความสงสัยอยู่ ยังตกค้างในอารมณ์อยู่ ความหมายคือยังตกค้างในอารมณ์ ถิ่มบ่ได้ ยังอาลัยอาวรณ์ ยังโหยหาอยู่ เพราะกำลังของสมถะตัวนี้บ่ถึง เฮ็ดไปนานๆ ซะก่อน ให้มาได้ 5 นาทีมั่ง 10 นาทีมั่ง 20 นาทีมั่ง ชั่วโมง 2-3 ชั่วโมงมั่ง เป็นมื้อเป็นวันเป็นคืน 7 มื้อต่อเนื่องกันได้พุ้นน่ะ กำลังมันจั่งสิถึงคัก ถ้าอยากเอาบาดเดียวนั่น ลองเข้าฌานสี่ กว่าสิผ่านไปฌานสี่ได้นี่ธรรมดา เข้าไปสู่ความว่าง เข้าไปสู่ความเป็นอุเบกขา เป็นผู้มีสติรู้อยู่ในความว่าง พอแฮง เฮาต้องผ่านสิ่งเหล่านี้แหละ เฮาจั่งเข้า พูดถึงการเข้าฌาน อันนั้น เข้าฌานสี่ หรืออัปปนาสมาธิ ถ้ามันถึงหม่องหั้นแล้ว เฮาสิเข้าใจเอง คำว่าเจโตวิมุตติ คืออันนั้น หลุดพ้นทางจิต อันนั้น มันบ่คิดอิหยังเลย อำนาจของมันสิอยู่ได้ประมาณ 7 มื้อ ถ้าเฮาบ่ทรงอารมณ์ต่อไป มันก็ขาดเร็ว อำนาจของความวิมุตติ ความหลุดพ้นของการปราศจากการคิดตัวนั้นน่ะ นะ ปราศจากการคิด สิเป็นผู้มีสติรู้อยู่ในความว่างซื่อๆ ถ้าเฮาทำต่อเนื่อง ต่อเนื่อง ต่อเนื่องไป ไหลไปเรื่อยๆ เรื่อยๆ คำว่าอนิจจัง ทุกขัง อนัตตา มันก็เกิดให้เฮาเห็น เฮาสิเข้าใจคำว่ากระทบรู้สึกแห่งเพียงกาย ทีนี้ การเห็นด้วยตา ตาเนื้อ ตาในก็แล้วแต่ หูเนื้อ หูในก็แล้วแต่ จั่งซี้ เฮาสิเป็นแค่รู้ บัดนี้ แค่รู้ แค่เห็นทางตา ตาใน ตานอก แค่รู้ แค่ได้ยิน แค่ได้กลิ่น แค่ได้เสียงเนี่ย กระทบสัมผัส แค่รู้สึกแล้วผ่านไป บ่มีอิหยังที่เข้ามาอยู่ในจิตใจของเฮาเลย เลยเอิ้นปล่อยวางโดยปัญญา เจโตวิมุตติกับปัญญาวิมุตติก็ต้องตีคู่กัน เจโตวิมุตติอย่างเดียวก็วิมุตติบ่ได้ มันเป็นแค่ฌานซื่อๆ อันนั้น มันเป็นกำลังของฌาน ฉะนั้นสองอย่างก็ต้องตีคู่กันไป กำลังมันต้องเสมอกันไปเรื่อยๆ เรื่อยๆ เด้ บ่มีอันใดอันหนึ่งยิ่งหย่อนกว่ากันเด้ หมายถึงว่ารุ่นนั้น หลายๆ คนแยกคำว่าสมาธิกับแยกคำว่าฌานให้มันเป็น อารมณ์ความสุดของคำว่าอัปปนาสมาธิกับอารมณ์ของคำว่าฌานสี่คืออันเดียวกัน มันบ่มีอารมณ์ มันเป็นผู้มีสติรู้อยู่ในความว่างซื่อๆ แต่ว่าคำว่าสมาธินี่ หนึ่งหรือสอง หรือฌานหนึ่ง สอง สาม ก็บรรลุธรรมได้แล้ว เห็นธรรมได้แล้ว แต่ว่าต้องอาศัยการทำให้มาก ทำให้บ่อย เนืองกันไปอยู่เรื่อยๆ เรื่อยๆ มันจั่งสิค่อยละ ค่อยลด ตอนมันละ มันละแบบใด ตอนมันละนั่นน่ะ ละตอนมันข่มอยู่นั่นแหละ ข่มบ่ให้ความคิดคิดไปในความรักผู้นั้นเกลียดผู้นี้ คำว่าพอใจและไม่พอใจนั่นแหละ มันสิเห็นดอกความบ่เที่ยงแท้ มันสิเห็นโทษ โทษของความยึด โทษของอารมณ์ โทษของในสิ่งที่เฮาเข้าไปยึด ยึดในบุคคลก็เป็นทุกข์กับบุคคลนั้น ยึดในสัตว์ก็เป็นทุกข์กับสัตว์นั้น มันสิเห็นโทษเองดอก เห็นโทษ และอารมณ์ต่างๆ เฮาเอามารวมไว้ อารมณ์ความพอใจ ถ้าพอใจโดยทางบุญก็ไปเกิดสวรรค์ พรหมโลกไป ถ้าพอใจในทางบาปก็นรกไป ฉะนั้นการทรงฌานน่ะ จึงเป็นการละกิเลสในตัวอยู่แล้ว ละอารมณ์ความรู้สึกอยู่แล้ว ละความเห็นอิหยังต่างๆ ที่มันสิเกิดขึ้นอยู่แล้ว ที่เฮาเคยมีมาก่อน อย่าเชื่อความคิดเจ้าของ ให้เห็นโดยธรรมชาติที่มันเป็นจริง ทุกอย่างเกิด ทุกอย่างดับ ทุกอย่างบ่มีความเที่ยงแท้แน่นอนจักอันจักอย่างเลย มันก็ค่อยเห็นไป เห็นแล้วหายสงสัยพร้อมเด้ แล้วก็บ่มีความรู้สึกตกค้าง อารมณ์บ่ค้าง ว่าไง บ่ค้างในอารมณ์ บ่ค้างในความรู้สึกตัวนี้แล้ว มันสิดับไปเป็นอันเป็นอันดอก ก็คือเฮาเห็นร่างกายของเฮาเกิดตายแน่นอนนี่ บ่ค้างเลย บ่มีในความรู้สึกว่าย้านเลย บ่มี แล้วสิหาวิธีหนีความตายจั่งซี้ บ่มี เนี่ย มันสิบ่ตกค้างในใจของเฮาเลยล่ะว่า ย้านตายเฮ็ดจั่งใดกูสิหนีได้จั่งซั้นจั่งซี้ บ่มี คิดถึงความตายยามใดมันก็รู้สึกสบายๆ อยู่ คือมันบ่มีความรู้สึกหวาดหวั่น เนี่ย นี่คือมันบ่ค้าง บ่ค้างเป็นอารมณ์แล้ว แม่นผู้อื่นตาย บุคคลที่รักและที่เกลียด หรือที่เฉยๆ ตายก็ซ่าง มันสิเห็นธรรมชาติของมันดอก มันก็แค่นั้นเองนี่ ผู้นั้นก็เกิด ผู้นั้นก็ตาย แม้เฮาก็ต้องตายแน่ คำว่าเขา คำว่าเรา บ่มีดอก ถ้ามันไปฮอดหม่องหั้นแล้วน่ะ สงสัยในคำสอนพุทธเจ้าบ่ บ่สงสัย บ่มีเข้ามาในอารมณ์ บ่ใคร่ครวญหยังอีก เพราะว่ามันผ่านแล้ว คำว่าสัตว์โลกเป็นไปตามกรรม ตนแลเป็นที่พึ่งของตนจั่งซี้ มันบ่สงสัยนะ ถ้าว่าศีลบริสุทธิ์หรือบ่บริสุทธิ์นะ ความรู้สึกของเฮาสิบ่อยากทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเลย บ่มี แม้คน แม้สัตว์ แม้กระทั่งการเข้าตู้ใส่ร้าย หรือมดดำมดแดงจั่งซี้ เฮาก็เห็นว่ามันเป็นหนึ่งเดียวกันกับเฮาเด้ เป็นเนื้อหนังร่างกาย เป็นเพื่อนที่เกิดแก่เจ็บตายด้วยกันทั้งเบิดทั้งสิ้น จึงบ่สมควรสิเข้าไปรังแกซึ่งกันและกันเด้ เนี่ย สามอย่างนี่มันก็โสดาแล้วตั๊ว สามอย่างนี่แหละ คือความตายมันก็บ่ได้ดิ้นรนกัดแกว่งอิหยัง มันสบาย มันคลายออกจากความรู้สึกในความย้านอันนั้นแล้ว นั่นแหละ แต่ว่าบางอย่างเฮาเว้าให้ฟัง เฮ็ดให้เบิ่ง เข้าใจได้ แต่ว่าบางอย่างบ่อาจสามารถสิอธิบายโดยคำบอกกับการกระทำให้เห็น บุคคลตัวนั้นต้องเข้าไปเห็นเอง เป็นเอง รู้สึกเอง และจั่งว่าธรรมะนั่น ถ้าสิเคลียร์ได้ คลายหายสงสัยได้ บุคคลผู้นั้นต้องเป็นเองซะก่อน หรือเฮาอธิบายคำว่าอัปปนาสมาธิ หรือฌานสี่ เป็นเรื่องของเจโตวิมุตติจั่งซี้ บุคคลผู้นั้นเข้าไปเห็นเอง แล้วสิเข้าใจเอง เฮาอธิบายนี่บ่เข้าใจได้ดอก นี่คือบางอย่างบ่อาจสามารถสิอธิบายเข้าใจได้ มันเป็นความว่าง มันบ่มีแนวอธิบายดอก มีแต่อุปมาอุปไมยให้ฟังซื่อๆ แต่ว่าสิรู้สึกด้วยตนเองนั่นน่ะ ผู้นั้นต้องเข้าไปถึงเอง ฌาน 1 2 3 สามารถบรรลุธรรมได้เบิดนั่นแหละ บ่ได้แม่นว่าจะต้องได้ฌานสี่ จะต้องได้อัปปนาอย่างนั้นดอก เนี่ยเอามาเทียบกัน สมาธิขณิกะความสงบ โดยขั้นต้นแรกก็สามารถสิพิจารณาได้แล้วล่ะ ขั้นที่สองคืออุปจารสมาธิ นั่นแหละ อันโตสิเกิดปัญญามากๆ จักว่า อันโตอุปะนี่แหละ เฮาสิเห็นโทษของความยึดมั่นถือมั่น เฮาสิเห็นโทษของสิ่งที่อุบัติขึ้นมา เฮ็ดให้เฮาเข้าไปยึด เกิดความรู้สึกเป็นอารมณ์ บอกได้เลย ผู้ใดก็เคยโมโห ผู้ใดก็เคยโกรธ ผู้ใดก็เคยสูน ความรู้สึกมันออกมาแบบใด เจีย มันฮ้อนวูบๆ อยู่ทางในเจ้าของเอง เมื่อมันสูน มันโมโห ข่อยผู้นั้นผู้นี้ เจีย ความลึก นั่นแหละอัตตาตัวตนมันเกิดในขณะนั้น ไปเกิดนรก แต่ความโมโหนั่นน่ะ แต่ความใจดีเกิด ยิ้มแย้มแจ่มใสใจดี โดยทางบุญก็ไปทางสวรรค์ แต่ว่าถ้าโดยทางโลกๆ บ่ต้องเอามาเทียบ อันนั้นไปทางอบายภูมิอยู่แล้ว นี่พูดถึงว่าเอาเฉพาะบุคคลที่เขามาปฏิบัติธรรมจั่งสิเข้าใจสิ่งนี้ได้ นี่แหละ คนที่ปฏิบัติ คนที่มาฟังอยู่เรื่อยๆ สิเข้าใจในคำพูดในการกระทำลักษณะนี้ ลักษณะนี้ได้ แต่ว่าบ่อาจสามารถที่เข้าใจ เพราะว่าบ่ทันได้เข้าถึงของคำว่าฌานสี่ บ่เข้าใจ พวกนั้นต้องเป็นเอง เฮ็ดจั่งใดก็ซ่าง ใน 1 2 3 นี่ มันก็สามารถบรรลุได้แล้ว เห็นได้แล้ว เห็นความจริงได้แล้ว ทุกอย่างเป็นอนิจจัง ทุกขัง อนัตตา เฮาเคยเห็นบุคคลที่รักและบุคคลที่เกลียดตายมาหลายคนแล้ว คนที่เฮารักเคารพนับถือก็ตายมาหลายแล้ว คนพวกนั้นหายไปจากโลกนี้ แต่ว่าบ่เคยหายไปจากใจเฮา บ่เคยหายไปจากความรู้สึกของเฮาเองดอก ไอ้ความรู้สึกนึกคิดของเฮาบ่เคยหายไป แต่ว่ามีสิ่งหนึ่งที่หายไป คือความบ่อาลัยหายไป นั่นคือคนปฏิบัติธรรม เขาเห็นความจริง จึงเรียกว่าคนปฏิบัติให้ถึงความจริง เห็นอะหยัง เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตานั่นเอง ความรู้สึกที่รักและอาลัยแต่เก่าก่อน ที่อยากให้เป็นไปได้ดังใจ บ่มี นั่น เขาเจ้าละแบบนั้น ยังว่าความจำหรือสัญญาบ่เคยหายไปไสดอก แม้มื้อวานนี้ แม้ปีนี้ หรือปีที่แล้ว หรือไหลลงไปสู่ตลอดอดีตชาติก็ซ่าง บ่หายไป แต่ว่ามีสิ่งหนึ่งที่หายไป คือความเห็นความจริง เมื่อเห็นความจริงแล้วก็บ่มีความรู้สึกอยากได้ดังใจกับสิ่งใดอีก บ่มีคำว่าอาลัย อาลัยอาวรณ์โหยหา อยากให้เขาเป็นจั่งซั้น อยากให้เขาเป็นจั่งซี้ อยากให้เฮาเป็นจั่งซั้นจั่งซี้กับเขาแบบนั้นแบบนี้ บ่มีอีก นี่คือคนที่เห็นความจริง ความจริงของธรรมชาติที่มันเกิดขึ้น มันก็เป็นจั่งซั้นของมันเอง พอผู้ใดปฏิบัติไปลึกเข้าไป ลึกเข้าไป เห็นไปก็ถิ่มไป ถิ่มไปนั่น ลึกไป ลึกไป จนถึงที่สุดแห่งธรรม คือบ่มีธรรม หายเลย บ่มีหยังอีก พอ